존경하는 최우정 의장님과 선배 동료원 여러분, 그리고 오세훈 시장님을 비롯한 관계 공무원 여러분 반갑습니다. 노원 제3선거구 더불어민주당 봉양순입니다. 오늘 본 의원은 국민적 스트레스로 불리는 층간소음에 대한 예방과 해결을 위한 서울시의 적극 행정을 촉구하기 위해 이 자리에 섰습니다. 2022년 기준 서울시의 아파트와 공동주택 가구 수는 전체의 65%에 달합니다. 최근 들어 이웃 간의 층간소음 갈등과 분쟁은 살인과 협박, 방화 등 끔찍한 사건으로 이어지고 있습니다. 국민적 스트레스라는 별칭답게 국민 88%가 층간소음 스트레스를 경험한 바 있습니다. 2012년 8,700억 건에 불과하던 민원은 코로나19가 한창이던 2021년 4만 6천여 건으로 늘었습니다. 불과 10년 사이에 5배 가까이 증가했습니다. 한 달 평균 4천 건에 달하는 것을 볼 수 있습니다. 층간소음으로 인한 강력범죄 역시 2018년 60건에서 2021년 110건으로 2배 증가했습니다. 지난 10년간 층간소음 분쟁으로 목숨을 잃은 사람은 20명이 넘었습니다. 얼마 전 국내 최대 부동산 커뮤니티에는 층간소음은 답이 없는 건가요? 라는 글에 2, 3만이 답이다 라는 댓글이 연이어 달리면서 층간소음에 대한 우리의 사회의 우픈 현실을 되돌아보게 하고 있습니다. 입주자 또는 사용자의 활동으로 인하여 발생하는 공동주택 층간소음 유형 중 1위는 과연 무엇일까요? 이는 바로 발망치라고 합니다. 아이들이 뛰는 소리, 성인 발걸음 등 무겁고 힘이 더해진 소음입니다. 발망치 소음은 보통 40에서 55데시벨 정도입니다. 이는 층간소음 주야간 기준을 훌쩍 넘어서는 기준이며 2023년 서울시 전체 소음 민원 중 74%에 달합니다. 층간소음 해결을 위해서 정부는 공동주택 층간소음 개선 방안을 발표하면서 몇몇 정책들을 추진해 왔으나 사실상 그 효과는 미미했습니다. 기대를 모았던 층간소음 보강주택 양도세 감면, 입주지연 손해배상 제도화는 관련 법령 미비 등으로 힘을 얻지 못하고 있는 실정입니다. 현재 서울시의 층간소음 관리계획 역시 상담실 운영을 통한 상담과 분쟁 조정 등 대부분 민원 처리에 그치고 있습니다. 층간소음 주민 자율 해결 아파트 확대에 따라 500세대 이상 공동주택의 설치가 의무화된 층간소음 관리위원회도 강제력과 전문성 부족으로 유명무실하다는 평가입니다. 더구나 층간소음에 취약한 소규모 빌라와 다세대, 저소득층 임대주택에는 그나마 층간소음 해결을 위한 조직과 구조마저 찾아보기 어렵습니다. 해외에서는 이미 층간소음은 공공성을 해치는 행위로 보고 반복적인 층간소음에 대해 퇴거 명령과 함께 벌금이나 과태료를 부과하고 있습니다. 임대차 계약서의 층간소음 관련 조항을 명시하는 등 적극적이고 선제적인 정책을 펴고 있는 것을 볼 수 있습니다. 존경하는 오세훈 시장님, 서울특별시 공동주거시설 층간소음 관리에 관한 조례 제3조에는 층간소음 예방 및 갈등 해결을 위한 서울시장의 책무를 명시하고 있습니다. 이에 서울시의 적극 행정을 촉구합니다. 첫째, 현재 서울시 공동주택 층간소음 실태를 면밀하게 조사 검토하고 예방과 분쟁 해결을 위한 근본적인 대책 마련에 나서주시기를 바랍니다. 둘째, 주거약자 지원을 확대하고 노후주택의 특성을 고려한 대책을 수립해 주시기 바랍니다. 셋째, 분쟁조정위원회 구성은 전문가들로, 절차는 신속하고 효율적으로 시민과 현장 중심의 원스톱 서비스로 개선되어야 된다고 생각합니다. 넷째, 좀 더 실효성 있는 제재 방안을 고민해 주시기를 부탁드리겠습니다. 반복적인 층간소음 유발 행태와 강도에 따른 단계별 제재 방안 수립이 절실합니다. 층간소음 해결을 위한 골든타임은 석 달이라고 합니다. 휴식과 충전을 위한 안식처인 소중한 집에서 층간소음 갈등 해결을 위해 당사자가 극단적인 행동에 나서는 상황은 막아야 한다고 생각합니다. 서울시가 층간소음 문제 해결의 선도적 모델이 돼서 공동주택 입주민들에게 희망이 되기를 기대해 봅니다. 이상 5분 발언을 마치겠습니다. 끝까지 경청해 주셔서 감사합니다.